สบายดีพี่น้อง สวัสดีท่านผู้ชมทุกๆท่าน พ้อกับเขยหล่าคือเก่าพี่น้อง พ้อกันในวันที่ 22 เดือนธันวา 2025 พี่น้อง มื้อนี้ก็ลงมาเฮ็ดเวียกรวม เฮ็ดกำแพงโรงเรียนอนุบาลบ้านนาม่วง เมืองไชภูทอง แขวงสะหวันนะเขต เฮือนเฮามาสามคน มีเขยหล่า มีโตโน่ แล้วก็มีน้องหรั่ง มาหมดสามเลย โตโน่ฟ้าวแฮง ย่านบ่ได้มา เกิบก็บ่ใส่ สวัสดีพี่น้อง สวัสดีป้าลุง โต โอ้โห ขนาดเลย แผนกน้ำ สองเพิ่นหด แล้วก็ให้เขาเจ้าผู้เป็นช่างฉาบ เฮาขนปูน เฮาเป็นกรรมกร บ่แม่นช่าง เฮ็ดกำแพงโรงเรียนพี่น้อง อยู่บ้านนาม่วงเฮาเนาะ ชาวบ้านกำลังเริ่มทยอย ทยอย ทยอย ทยอยลงมา กำลังเริ่มพากันลงมา ยังบ่ทันหลายปานใด มันยังเช้า เช้าก็บ่เช้า ใกล้สิฮอด 10 โมงละ จักหน่อยก็สิเริ่มหลายขึ้น หลายขึ้นเนาะ ให้แต่มันเย็น บ่มีแดด สองหนุ่มเฮา โอ้ เวลารถมานี่ติ โอ้ ขี้ฝุ่นกุบเลย ขนาดรถจักรก็ยังขี้ฝุ่นพี่น้องเอ้ย คันรถใหญ่นี่บ่ต้องเว้าถึงเลย หลายโพดโลด คันเขาเจ้าบ่ทันก็หยุดก่อน เวลาจังหด ฉะนั้นมันแห้งก็ได้หดใหม่อีก หรือว่าบ่อยากหยุดก็หดโลด หดโลด บ่อยากหยุดก็หยุดเฮ็ดหยังเนาะ เออ หดไว้ คนละข้างโลด อยู่คนละข้างโลด หด เออ คนละข้างเลย แผนกหดน้ำพี่น้อง เออ หยุดก่อน เขาเจ้ายังบ่ทันทัน เฮาก็ได้ บ่าวโน บ่าวหรั่งนี่ เฮ็ดเวียกรวมพี่น้อง เฮาก็ซ่อมอยู่เนาะ คันปูนหมดเฮาก็ไปเอา ตอนนี้ก็เพิ่นยังฉาบบ่ทัน เพราะว่าคนฉาบบ่หลายปานใด แต่คนขนน่ะหลาย มันมีแต่แผนกสองอย่างเนาะ ขนปูน กอยปูน แล้วก็ฉาบ เฮาพัดฉาบบ่เป็นเนาะ ไปฉาบมึงดูเฮ้ย โน หรั่ง หรั่งก็ต้อง ไปฉาบบ่ โอ้ย โนสิไปฉาบ ไปจัดไป บ่มีอุปกรณ์ บ่แม่น บ่มีกระถาคน เออ ไปเอาน้ำโลด เอาน้ำมาเมี้ยน ฝากกดไลค์กดแชร์กดติดตามเด้อพี่น้อง เฮ็ดกำแพงอนุบาล โรงเรียนอนุบาลบ้านนาม่วง โรงเรียน ไวเติบเลย แป๊บเดียว คนฉาบห้าคนพี่น้อง ผู้ใหญ่บ้านเพิ่นนำทีม พู้นถ่าฮดทางพ่อใหญ่ผู้มา อย่าพึ่งก็ตาม สักหน่อยมันแห้งก่อนเฮ้ย เสียดายน้ำ มันแห้งกะไรบ่แห้ง เออ ตัวใดแห้งๆ จังฮด หม่องกระปอมเฮาตัดแล้วเนาะโน หม่องกระปอมใหญ่เฮานี่ตัดแหละ โอ้ย แฮงเห็นคัก แฮงเห็นคักวันนี้เนาะ หนีบ่วิดเลยบาดนี่ แต่เก่าละเต้นขึ้นยอด บาดนี้บ่มีทาง นี่แหละพี่น้อง ผู้ เห็นยาวไปฮอดพี้ ผู้ สุดเลย แต่เพิ่นฉาบแล้ว แล้วก็สิเอาตะนางใส่พี่น้อง บ่ได้ว่าก่อหรือว่าฉาบ บ่ได้ก่อจนหมดเนาะ ก่อบล็อกสองก้อน แล้วเพิ่นก็สิเอาตะนางใส่บัดนี้ ตะกี้เป็นหลักหัวนี่ เอานำมาจับยันเด็กน้อยลอดออกทาง อันนี้เด็กน้อยก็บ่ออกเพิ่นว่า สุดเลย ตะนางคือในอันหัวเฮานี่เนาะ ในหัวในเฮือนเฮานะ สิตะนางแบบนั้นแหละ ตะนางเหล็กนะ เอามาใส่ เออ สายแล้ว มื้อนี้คนบ่ค่อยหลายพี่น้อง คือว่าแล้ว ไผก็ติดเวียกติดงาน ผู้มาผู้บ่มา มันธรรมดาเนาะ เวียกหลายแล้วก็บ่ได้มา เปลี่ยนกัน โอ้ ตรงคักขนาดเลย ตรงจึ๊ดเลย คักอีหลี ตรงคักเลยพี่น้อง เพิ่นเฮ็ดเข้ามาจากตัวเก่าหลายเติบเลย โอ้ เป็นเม็ด เม็ดปลาย เม็ดปลาย 2 เม็ดเลย จากตัวเก่าเข้ามา บัดนี้ก็ทางก็สิใหญ่ขึ้น กว้างขึ้นทางก็ได้ ลิปนี้ก็สิขอลาก่อนเด้อพ่อแม่พี่น้องเด้อ ไปหิ้วปูนก่อนเนาะ ขอบคุณขอบคุณทุกคนที่ติดตามรับชมพี่น้อง ฝากกดไลค์กดแชร์กดติดตาม เป็นกำลังใจให้เขยหล่าเด้อพี่น้องเด้อ พ้อกันใหม่คลิปหน้าพี่น้อง สบายดี